ইউরোপো যাওয়ার লাগি আর কি, দুবাইত অখন বর্তমানে আছইন, ইউরোপো যাওয়ার লাগি অল্প অল্প করি টেকা যেমন আমি থুড়া থুড়া করি ব্যাংকো জমানি আছিল, অখন তুলি তুলি আনছি, তারা একলগে দেয় না বলিয়া আমি থুড়া থুড়া করি আনিয়া ঘরো রাখছিলাম। অখন অগুলা আর কি টেকাগুলা আমার সব নিছইন গিয়া। আমি আমার বাচ্চা লইয়া স্কুলো গেছিলাম গিয়া, যে বাচ্চারে স্কুলো লইয়া যাওয়ার পরে আমি তো বাসাতে পরে বাচ্চারে লইয়া আওয়াত লাগছি। আমি বাচ্চা স্কুল থাকি লইয়া আওয়ার পথো রইছি আমি যেমন, আর আমার শাশুড়িরে ঘরো থইয়া গেছি। তখন ওখান থাকি কি আমার শাশুড়ি গেছলা, দরজাটা বারো দি লক করিয়া থইয়া তাইন ডালাইত উঠিছলা। কাপড় চোপড় তা মেলার লাগি নে, ধানও চাইরটা তো আছে, ওগুন দেখাত। আর এক 10-15 মিনিটর ভিতরে অইবো তাইন আবার নামছইন, নামার পরে দেখলাম আমার ঘরর অবস্থা যে সারা সব কিছু ঘরো এলোমেলো করা, ড্রয়ার দুইটা ভাঙ্গিয়া আমার 8 লাখ টেকা ঘরো তো আছিল, ওগুলা সোনার চেইন দুইটা আছিল, তা নিছইন গিয়া কি সবগুলো টেকাগুলা। ইউরোপো যাওয়ার লাগি আর কি, দুবাইত অখন বর্তমানে আছইন, ইউরোপো যাওয়ার লাগি অল্প অল্প করি টেকা যেমন আমি থুড়া থুড়া করি ব্যাংকো জমানি আছিল, ওগুন তুলি তুলি আনছি, তারা একলগে দেয় না বলিয়া আমি থুড়া থুড়া করি আনিয়া ঘরো রাখছিলাম। অখন অগুলা আর কি টেকাগুলা আমার সব নিছইন গিয়া। দক্ষিণ মাগুরা ছায়াতল ভবনর পাশর ভবন থাকি। আমার মামা এখানে বিগত, মামা প্রবাসে থাকইন দুবাইত, আর মামি তান বাচ্চা কাচ্চা নিয়া এখানে থাকইন দক্ষিণ মাগুরা। তো 11টা থাকি 12টার ভিতরে উনি গেছইন উনার বাচ্চারে আনাত স্কুলো, শাহজালাল আইডিয়ালো। এর ভিতর খানিক উনার শাশুড়ি বাসায় ছিলেন, উনি একটু ছাদের উপরে গেছিলেন। ছাদের উপর যাওয়ার 10 থাকি 15 মিনিটর ভিতরে নিচে নামছইন, নামিয়া দেখইন যে ঘরর ড্রয়ার ভাঙ্গিয়া, ড্রয়ার ভাঙ্গিয়া সবগুলা টেকা, স্বর্ণ সবগুলা নিছে গি। এখন টেকার অ্যামাউন্টটা ছিল 8 লক্ষ টেকা। আমার মামা দুবাই থাকি ইউরোপর উদ্দেশ্যে যাওয়ার লাগি 1 লাখ, 2 লাখ করি করি মানে ব্যাংকে থাকি উঠাই রাখছইন টেকাটা। এই অবস্থায় আমার মামা বিদেশ থাকা অবস্থায়, আমার মামি স্কুলো থাকা অবস্থায়, আমার নানি ছাদের উপরে যাওয়ার এই 10 থাকি 15 মিনিটর ভিতরে এই 8 লক্ষ টেকা, সোনার চেইন দুই গেছা মানে উধাও অই গেছে। এখন আমরা এই যে কুলাউড়া প্রশাসনর কাছে আমরার একটাই আবেদন যে আমরার এগুলা চুরি করছে, এগুলারে আইনের আওতায় আনিয়া আমরা চাই যে এটার বিচারর আওতায় আনিয়া আমাদের কুলাউড়া উপজেলা প্রশাসক, কুলাউড়া থানা প্রশাসক, এমনকি তা আমরা কুলাউড়া সাধারণ নাগরিক, আমরা সবাই চাই যে সবাই একটু স্বাচ্ছন্দ্য বোধে নিজের বাড়ি ঘরে থাকার লাগি, স্বাচ্ছন্দ্য বোধে থাকার লাগি আমরার একটা ইয়ের দরকার আছে। তার জন্য আমরা কুলাউড়া প্রশাসনর কাছে একটা লিখিত অভিযোগ দায়ের করছি। আর আমরা এটার দেখার লাগি, সুস্থ মানে বিচার পাওয়ার লাগি আমরা আপনারার শরণাপন্ন হইছি। যে সিসিটিভি আছে, এই যে পাশের ভবন আছে, এইটাতে চতুর্দিকে সিসিটিভি ফুটেজ আছে, বাট এইটার যে রাস্তা আছে, রাস্তার দিক দিয়েই সিসি ফুটেজ আছে। দেখা গেছে বলতে যে মালিক আছইন, উনার লগে যোগাযোগ হইছে, উনি হয়তো 4টা, 4:30টার দিকে আইয়া পুলিশ মহোদয় তার লগে আলাপ করছইন। জি না, এখন আমরা ফুটেজ পাইছি না, তাইন কইছে 4:30টার দিকে আইয়া এটা দিবা। ভাই, ও গুদি তেরা করছে ভাই, ও ডয়ার ভাঙছে।